행복이란 무엇인가? 그것은 우리가 끊임없이 찾고 갈망하는 것이지만 때로는 우리 바로 곁에 있음에도 불구하고 알아채지 못하는 것이다. 행복은 거대한 성취 속에 있는 것이 아니라 매일의 작은 순간 속에 존재한다. 우리는 그것을 어떻게 발견하고 어떻게 지켜나갈 수 있을까? 행복은 외부에서 오는 것이 아니다. 많은 사람들은 행복을 성공, 돈, 명예에서 찾으려 하지만 그러한 것들은 일시적인 만족을 줄 뿐 진정한 행복을 보장하지 않는다. 행복은 내면에서 비롯되며 자신의 마음가짐과 태도에서 결정된다. 자신을 있는 그대로 받아들이고 현재에 감사하는 마음을 가질 때 우리는 비로소 행복을 느낄 수 있다.